안녕하세요. 소코입니다. 달콤입니다. 저희가 오늘은 라면 먹방을 하려고 하는데요. 근데 저희가 도중에 NG가 나가지고 이미 라면을 만들었어요. 그쵸? 네. 그래서 지금 물로 끓이고 있는 중입니다. 뭐 다 할 때까지 저희가 이거 이렇게 치워주세요. 이렇게 위로. 이제 저희가 편의점에서 사온 젤리를 먹어볼게요. 잠깐만요. 가위 좀 주세요. 잘라줄게. 위에만 이렇게 쏙쏙쏙 잘라주세요. 자, 저는 이렇게 되어 있습니다. 제가 이거 좋아하세요? 젤리? 네. 이거 여기 중에서 저는 이게 맛있어요. 뭐가 맛있어요? 저는 이 반지가 맛있어요. 이거 반지? 반지도 있었어요? 네. 나는 여기서 하트가 맛있던데. 저는 하트가 맛있었어요. 자, 그러면은 일단 저는 이 젤리를 먹어볼게요. 이렇게 반만 나눠서 먹어. 네, 저는 먹었어요. 근데 젤리 아까예요. 먹어. 너무 딱딱해요. 이빨 나가겠어요. 아이씨, 정지하면 아닙니다. 그리고 이제 젤리는 먹으는 거 하고 봐봐요. 넌 다 됐네. 야, 너 이렇게 됐네. 야, 너 이거 스프만 하고 이제 먹으면 끝이지? 응. 근데 저는 좀 단계가 있어서 제가 이걸 하고 있는 동안에 달콤님이 혼자 젤리를 드시고 계시는 겁니다. 그러면 저는 만들고 오겠습니다. 네, 제가 이 계란 모양 젤리를 먹어보도록 하겠습니다. 그 하얀색이 보들보들하고 여기 노란색은 쫀득쫀득해요. 이 다음엔 콜라 모양. 네, 제가 왔습니다. 네, 저는 이제 라면을 하겠습니다. 오, 솔솔솔솔. 아차, 오, 소스. 자, 소스도 이렇게 넣어주고. 참고로 저는 진짜 스파게티 뜨드드든 소스를 흘렸어요. 여기 네, 지금 달콤님이 닦아주고 계시네요. 네, 이제 저는 섞고 이제 먹을 건데요. 네, 저는 일단 먼저 비벼주도록 하겠습니다. 그동안 이렇게 좀 휘젓고 계세요. 이렇게 하고. 말을 하세요. 이 라면 뭐 맛있어요. 뭐 이렇게 하세요. 뭐 꼬들꼬들. 네, 확대샷. 자, 확대샷 보여드리겠습니다. 쫄깃쫄깃. 쫄깃쫄깃. 우와.
맛있게 보이죠? 아니요. 방금 녹화한 것 같아요. 아. 아, 왜 자꾸 흘리세요? 죄송해요. 자, 비키세요. 네. 자, 그동안 라면 끝. 와, 둘 다 빨갛네요. 매운 거 먹는 줄 알았어요. 물티슈 어디 갔어요, 아까? 휴지. 이거라도 줘요. 아. 아씨, 그냥 딱. 자, 저희가 이제 먹어보도록 하겠습니다. 그럼 카메라 좀 맞추고. 내가 잊어서야 될 것 같아. 일어서서 하세요. 네, 저희는 이렇게 하고, 야, 너 반 이렇게 채워. 들 수 없지, 너. 네. 달코님은 이제 라면 먹방 해보겠습니다. 아이고. 와, 지금 김이 펄펄 나요. 저기요, 천천히 먹으세요. 아, 배고파 죽겠어요. 안 뜨거? 응. 자, 이제 님의 라면을 보여주세요. 전 먹었으니까. 잠깐만요. 야, 놓칠까봐 무섭다. 놓치면 너 죽어. 응. 저는 일단 요만큼 먹었고요. 왜 님은 왜 그대로예요? 이 국물이 있으니까. 뜨거워서? 저 뜨거워요. 아 뭐야? 아씨 밑에 올랐네. 라면 하나 버무려서 먹는 건 맛있는데 그냥 소스만 먹으면 맛없어요. 소코님 먼저 먹으면 저는 어떡해요? 오 완전 진해. 자, 이거 확대를 해서 보여드릴게요. 야 진짜 여러분들 배고프신 분들은 지금 안 보셨으길 바랍니다. 이거 라면 특히 좋아하시는 분들 이거 보세요. 안 보여요? 지렁이 같아요. 자 가까이에서 잠깐만요. 좀 화면 좀 맞추고요. 기포까지 다 보여. 어머. 자, 좀 소개해주고 계세요. 팔이 아파. 저는 이제 요만큼 남았습니다. 전 아직도 많이 남았습니다. 그니까요. 어떡해요? 끝나고 드세요. 자, 이제 라면 소리만 들어가겠습니다. 오늘 소코와 달고 이 라면을 먹어보았는데요. 그럼